জানিলিছইন নি? মাশাআল্লাহ, বালা, তে তো মনে অয় আস্তা গাউয়েউ জানিলিছইন, নায় নি? না, না, অখনো সারা গাউয়ে জানে না, দুই তিনজনরে কইছি, বুঝছইন নি? তারা আবার কইছে উঠি আমারে, তারা মাইকিং করবো খেলার আগর দিন সারা থানা, বুঝছো নি? ও মন্তাজ আলী, তুমি এক কাম করিও, ভাইয়ে নানি তুমার খেলার দিন বাড়িত খানিরও আয়োজন করছে। যেহেতু প্রধান অতিথি তারা বানাইছে, তুমার আত্মীয় স্বজন দূর দূরান্ত আচ্ছা, কইমুনে, কইমুনে, আর খাইতে পারবায়। আচ্ছা, আচ্ছা, ঠিক আছে, যাও। আচ্ছা। আচ্ছা, যাও, যাও, যাও। ও মন্তাজ আলী। ইজ্জত দেওয়ার মালিক আল্লাহ। আল্লাহ। বুঝছইন নি? আমার বাবা আছলা ইজ্জতি, তান ইজ্জতে ইজ্জতে বিরান লইয়া আমি ইজ্জতি। আমার ইজ্জতে বাচ্চা কাচ্চা, ঠিক আছে? তে যাইও। আচ্ছা। খেলা যে মিস করিও না। যাইমুনে, যাইমুনে। যাইও। যাইমুনে, যাও, যাও, যাইমুনে, যাইমুনে। আল্লাহ, খানো কিতা দিল, কিগুরে দিল, তো গফিয়ার ঘরর গফিয়া, কি কেউরে যদি সিরকেট একটা দে, আস্তা দুনিয়ায় জানতো। আমি রে সোনা যাচিয়াও তার গেছে কুন্তা খুজি না। একদিন একটা সিরকেট খাবাইছিল, ইয়া মালিক, যত খানো বিচারো গেলাম, খালি কয় মন্তাজ আলীরে ব্যঞ্জন খাবাইছলাম, মজা লাগছে না নি, অত অত, ইয়া মালিক, ইয়া মালিক, তার বাপ ওলা আছিল। ও আস্তা দুনিয়ায় কইয়া কইয়া যাইবো, এই যে পুরস্কার দের, ইন্না লিল্লাহি, ইন্না লিল্লাহি।